이제 목재를 떼어서 하는 벽난로 같은 경우에는 그냥 벽난로만 설치해야지 하고 설치할 수 있는 게 아니에요. 맞아요. 환기 시설을 만들어줘야 돼요. 그렇죠. 그래서 벽난로를 만들려면 일단 일이 굉장히 크죠. 보통 이제 뭐 아주 멀리 있는 펜션이나 그런 데서 만들지 않으면 못하고, 만약에 그런 데도 만들더라도 한 500만 원은 줘야, 최소 500원. 예, 500만 원은 줘야 만들 수 있고요. 뭐 아파트, 일반 우리가 사는 아파트 같은 데서는 뭐 아무리 해달라고 뭐 돈을 아무리 준다고 해도 만들 수가 없죠. 아니 근데 지금 말씀하신 것처럼 뭐 난로만 논다 그러는 게 아니라 환기 시설 어떤 소위 설비가 좀 돼야 되거든요. 벽이랑 막 돼야 되는데 여기는 근데 우리 방스타 집에는 뭐 환기 시설이나 이런 건 없는 것 같아요. 벽난로에. 저희는 그게 필요가 없어요. 어? 저거는 그 진짜 벽난로가 아니고 전기 히터예요. 아 히터예요? 네네. 아, 전 그래, 그런 거 같더라. 왜? 아니, 그 뭔가 비밀이 있는 줄 알았는데, 역시나. 예. 아, 그거를 맞아요. 여태까지 혼자 알고 있었어요? 네? 혼자 알고 있던 거예요? 아, 이래서 위안을 얻는 거죠, 그렇죠. 예. 저걸 시중에서 쉽게 구할 수 있는 거예요, 그럼? 쉽게는 잘 모르겠어요. 저도 좀 어렵게 구하긴 했는데요. 제가 직접 가지고 어, 나왔어요. 그래요? 제가 직접 가지고 나왔어요. 어디 있어? 아! 야, 저게 또 저기 있었어? 야, 왜 우리는 맨날 못 잡아주세요? 아, 저기 있구나. 야, 진짜 신기하다. 은은하게 불이 돌아갑니다. 이렇게 손이 열어보시면 아, 저 뭐야? 백열등이 있어요. 백열등이 이제 열이 나기 때문에 팬이 열기로 인해서 돌게 돼 있어요. 그러면 마치 이게 나무가 타는 것처럼 살짝 열이 온다. 살이 열이 와. 아, 근데 이게 열도 나는 거예요, 정말? 난방 효과는 없는 거죠? 난방 효과는 이 밑에 쪽에 보면 또 스위치가 있어요. 예. 히터. 아, 여기서 예, 뜨거운 공기가 나오네, 지금. 또. 냄새도 안 나고. 냄새도 안 나고 좋네요. 냄새도 안 나고 좋네요. 방사님 분위기에 굉장히 취하는 스타일이라 그렇죠. 그런 거 어디서 구하는 거예요? 저희가 그 벽난로를 만들기로 하고 안에 어떤 제품을 넣을 것인가 그걸 많이 검색을 해봤거든요. 검색을 해봤는데 뭐 전기난로도 가격이 만만치가 않아요. 보통 뭐 최소 2, 30만 원대 이상이고, 그리고 정말 리얼하게 이렇게 막 불꽃이 타는 듯한 느낌이 나는 것도 있어요. 그런 거는 뭐 몇백만 원까지도 가거든요. 그래서 이렇게 뭐 인터넷에서 막 찾다 보니까 중고 땡땡. 네. 거기에 그 전기 벽난로가 하나 올라와 있더라고요. 5만 원 정도. 5만 원. 아까 땔감 나무만 해도 몇십만 원 하지 않았나요? 여기가 300만 원인데? 저도 사실 5만 원에 올려놓으셔가지고 제품이 좀 별로일 거란 생각을 했어요. 생각을 하고 일단 차를 가지고 갔는데 물건을 딱 보는 순간 괜찮은 거예요. 그래서 그분 마음 변할까봐 빨리 들고 진짜 금방 빨리 들었어요. 근데 저희는 저것도 저건데 저것도 놀라운데 그 옆에 정말 그 벽난로 분위기 내는 그것도 구입을 하신 거예요, 통째로? 저거는 100% 셀프예요. TVN, TV10 즐거움의 시작 TVN